ইয়ে রোস্টার আজার কিগু আমি চিনি না বালা করি, কিন্তু আইজকু তার ভিডিও আর তার ফেস আমি বালা করি দেখলাম। মানে ভিডিও ফেসবুকো গেলেও খালি রোস্টার আজারে ওতা করিলছে, বেটি বাগাইয়া নিছে কি ওতা হতা। তে বাদে তার মাত আর আইলো, এক মানষে দেখাইতে আছে যে রোস্টার আজারে আইয়া এখন কইতে আছে ঘটনাটা কিতা। তে হে ঘটনাত কিতা কর হুনো। একটা মানষে যদি একটা বেটিরে যদি বাগাইয়া নেয়, তাহলে নিশ্চয় ইনোর ব্যাকগ্রাউন্ডো নিশ্চয় কোনো কারণ আছে। এমনে তো কোনো নিত না। আপনারা তো, আমি তো দেখছো বহুত ভিডিও বানাইছি, বহুত ইয়ে করছি, কিন্তু আমি যে নিছি কিতার লাগি, ওখান তো জানা আপনারা তো জরুরি নানি। 1 নম্বর মাত অইলো গি যে আমি বেটি কিতার লাগি নিছি, 2 নম্বর যে কোন কারণর লাগি নিছি। বেটিয়ে তো বহুত ভিডিও বানাইছে, আপনারা তো দেখছো সোশ্যাল মিডিয়াত আপলোড করছে যে OLA হলা হলা হলা। কিন্তু মাত অইছে কি, পয়লা প্রথম যে আমি যে বেটি নিছি কিতার লাগি, আপনারা তো যে কাহানি যদি কই না, তাহলে আপনারা তো বুঝতে পারতা না। 1 নম্বর অইছে গিয়া, আমি তো সব সময় বিদেশ থাকি, আপনারা তো সবে জানইন। বাড়িত যদি থাকি 1 মাস 1.5 মাস, বাড়িত আইলেও বেটি আমার লগে দরবার করে, এই সেই করে। অলরেডি মানে সব সময় দেখি ভিডিও কলো মাতার থাকে। ইটা আগেও মানে কয়েকবার ওলা ভিডিও কলো মাতে, তারা বাড়ির থেকেও বিচারি অকলে আইছইন, আইয়া বিচার মিটাইয়া দিছইন। 2 নম্বর, আমি আরেকটা আপনারা তো কাহানি কই, আমার বড় যেগু ফুড়ি আছলো, আপনারা তো অলরেডি ভিডিওত দেখছইন। আমি সব কাহানি আপনারা তো কইমু, ভিডিওটা থুড়া লাম্বা অইবো, থুড়া আঙ্গাজ করি আপনারা তো পুরা কাহানিটা হুনবা। আমার বড় যেটা ফুড়ি আছলো, বড় ফুড়ির তো 8 বছর, আপনারা তো সবে জানইন, দেখছইন। তে সে একদিন ওলা ভিডিও কলো তাই কল করি, কিগুর লগে মাতিত্রি, আমি তো আর জানি না, আমি তো চিনি না। বেজান প্রায় সময় ওলা মাতে। ফ্যামিলি বাড়িত আছইন, ভাই একজন আছইন, ভাইর বউ একজন আছইন, মা আছইন, বাপ আছইন, অগর হগর, মানে এক লগে। আমি তো আইজ 8 বছর থাকি আগলা খাইয়ার, আমারে আগলা করি দিলাইছইন। আমার বড় ভাইয়ে তো আমার মা বাপ লইয়া খাইতরা, আমি সবর হুরু ফুয়া, এর বাদেও আমি আগলা কিতার লাগি, এই তাইর লাগিয়া, তাইর বনে না, তাইর অমুকর লগে বনে না, হমুকর লগে বনে না। ভাই, জ্বালা জারতে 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 ভাই, কোনো মানষে কোনো দিন মানে জানি হুনি ইলা কাম করতো না। আমি অত বড় পাগল নায়, বুঝছো নি? করছি কিতার লাগি, মজবুরিত করছি। এই বড় ফুড়িওগে দেখছে, দেখার বাদে বড় ফুড়িওগে কইছে, "তুমি কার লগে মাতো বেজান, আমি আব্বারে ফোন মারি কই দিমু।" ও বড় ফুড়িওগুরে বহুত মারছে, মারার বাদে কইছে, "তুই জেস্তা খাইয়া মরি যাস না কিতার লাগি?" আমার যেগু বড় ফুড়ি, বড় ফুড়িওগে কিতা করছে, তিন চাইরটা ট্যাবলেট আছলো, ট্যাবলেট খাইয়া মানুষগু চিকাইয়া মরি যাইতো আছলো। এর বাদে লাগাবাড়ির আশপাশর মানষরে আপনারা ইনতে জিগার করবা, আমি যদি বেইমানি করি বা আমার বেটিরেও জিগার করবা। তে কিতা করছইন, আশপাশর যারা মানুষ আছইন, তারা ফুড়িওগুরে ধরি আনছইন, আনিয়া বাড়িত আনিয়া আমার ভাই আছলা, মাও আছলা, টেঙ্গা টেঙ্গি খাবাইয়া ইয়ে করে বালা করছইন, বাদে জিগার করছইন তাইরে কিতা অইছে, বাদে আমার বড় ফুড়িয়ে কইছে OLA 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 ঘটনা। এর বাদে আমারে তারা হুনাইছইন না, আমার ফ্যামিলির মানষে আমারে হুনাইছইন না। এর বাদে প্রায় সময় আমার ভাইয়ে 2-3 দিন পাইছইন যে বাড়ির ঘরর ভিতরে থাকি বারে তাই ফোনো গিয়া কার লগে মাতের। আমরার অনো এখান বাজার আছে, বাজারর তলে আমার ভাইয়ে 2-3 দিন তাইরে পাইছইন। এর বাদে আমারে হুনাইছইন না, বাদে আমারে হুনাইছইন। ভাইজান অকল, এখন আপনারা ইনতে কউক্কা চাইন আমি কিতা করতাম। এর বাদে মাঝখানো, এর বাদে আমি আমার চাচা হউররে আমি বিচার দিছি, ও কথা অখান কইছি। আমার চাচা হউরে উঠিয়া কিতা কইছইন জানো নি? আপনারা ইনতে যদি বিশ্বাস করইন না, আমার চাচা হউরে ফোন মারি জিগার করিলে আমি কওয়ার বাদে আমারে কইছইন, "ইতা বিশ্বাসও করি না, আমার ফুড়ি আমার বাত্তু যে ইলা করতেও পারে না, ইখান তারা বুলে বিশ্বাসও করইন না।" এখন আমারে কউক্কা চাইন আপনারা ইনতে আমি বিচার কার গেছে দিতাম। এর বাদে আগে ওলা একবার ওলা তাইরে জিগার করি আমি কয়টা মোবাইল ভাঙ্গিছি। একটা বেটা যদি বিদেশ থাকে তাইলে বেটির গেছে তো ম্যাক্সিমাম মোবাইল ওগু রাখবো না নি। রাইত 12টা 1টার সময় তাই ফোনো কার লগে মাতে, বেটা আগে কত বিল ফোনো মাতিবো, আস্তা রাইত গুন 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 করার তাই কার লগে মাতে আমি তো কইতে পারি না। আমি বাড়িত আইছি, আইয়া তো ওলা ফোন আইছে, ওলা উল্টা পাল্টা মাত, আমি দেখছি ডিটেলস, আমি মোবাইল আসানোর ভাঙ্গি লাইছি, কইছি মোবাইল দিতাম না। তিনটা মোবাইল ভাঙ্গিছি, ইফিরা আইয়া OLA same ঘটনা অইছে, ওলা ইফিরা দেই জিগার করিও গিয়া যে তো ভাই আইনতে ভিডিও বানাইছো, একবার তা জিগার করিও যে আমি মোবাইল কিতার লাগি ভাঙ্গিছি, কোন দুঃখ। আর যে তুই কইরে ইয়ে আমার বউ খারাপ, বউয়ে ভিডিও কলো মাতে, বউয়ে যদি ভিডিও কলো মাতিতো, বউ তো বাগিয়া গেছে না, তুই হে গেছত বাগিয়া বেটা, তুই বাগিয়া গিয়া আইয়া বউর উপরে দোষ দেস, কারণটা কিতা? বউ খবিস নায় তো খবিস তুই, তুই বাগিয়া গেছত। বউ যদি বাগিয়া যাইতো, তে তুই ইখান মাতিলে 100 বার কওয়া যায়, বুলে ভিডিও কলো মাতিতো, আমি বাধা দিছি, মোবাইল ভাঙ্গিছি, বউততা করছি, অইলে রাখতে পারছি না। এখন যে তুই বাগিয়া গিয়া, আচ্ছা, শরম হায়া নাই নি রে বেহায়া অকল? তুই গেলে বাগিয়া, তুই আর এক বেটি লইয়া, দুইটা হুরুতা থইয়া, দুইটা হুরুতায়, আমি অখানর লাগি ভিডিও বানাই, আর দুই হুরুতার মানে মাত হুনছি, আরে, "আব্বা তুমি খানো, আই যাও", ওতা ওতা আরে। তে হুনিয়া নিজর একটা খারাপ লাগছে। আগের দুইটা হুরুতারে বা, দুইটা হুরুতারে তুই এক জুতির এতিম বানাইলছত। কারণ আরেকখান বিয়া করছত মানে কিতা, ইগু ছাড়া, ই বউ ছাড়া, হুরুতা ছাড়া, ইগুন তো লগ লগি তো তুই নাই। তে তার মানে এতিম বানাইলিছত। তুই থাকিয়া এতিম বানাইলিছত ইগুনতরে। আর তুই আইয়া ও বেটি ওগুরে দুষি রে, বেটি তো বাগিয়া গেছে না রে বেহায়া জনার খানোর। তার মাত হান্তা হুনো আরে, তার মাত হুনিয়া আমার মগজ একদম তুরতুর করছে ডাইরেক্ট। তাহলে আমি তার উপরে ভিডিওটা বানাইলাম। হে বাগিয়া গেছে, আর আইয়া ভিডিওত আইয়া বউর উপরে দোষ দের, বউয়ে ভিডিও কলো মাতে, কিগুর লগে মাতে, যেসাগুর লগে মাতক, তুই যদি অত বালা অইতে, তুই আরেগু বেটি লইয়া বাগিয়া গেলে গি কিলা? তুই নিয়মে তো চিল্লাত থাকার কথা, বুলে না, আমার বেটি বাদ, আমি জারতে পারছি না, চিল্লাত গেছি গিয়া। খবিস খানোর, হে বেটির লগে, আরেগু বেটি আনতো করি, বেটির লগে আখাটামি করে, বেটিয়ে তোরে বালা পাইবো। তুই কিবা বেটির কান্দাত হুতিয়া হগুর লগে মাতিরে ফোনো, তোরে বেটিয়ে লাত মারি ফালঙ্গ তাই নামাইতো না। খবিস খানর। হে বেটি লইয়া বাগিয়া গিয়া, আচ্ছা চিন্তা করো, মানে, তুমরার দিমাগ খারাপ নি রে? অউ ভিডিওত যে আইয়া অউ মাত অগুইন মাতিলে যে আমার বউ অলা, বউ হলা, বউ খারাপ। বউ খারাপ অইলে তুই বউ তালাক দিতে পারস, ডিভোর্স লইতে পারস। বউ যুদি ইলা আরেকগুর লগে মাতিতো, তে তোরে কইলো নে বুলে আমারে ছাড়ি দেও। তোরে তো ছাড়ছে না বেটিয়ে। বা তুই তাই বেটিরে ছাড়িছত না। তুই যুদি অত বালা মানুষ অইতে, তে মুরব্বি দুইজন দলা করিয়া কইলো নে বুলে আমার চলের না। তুই আরেকগু বেটি লইয়া বাগিয়া গেলেগি। কারণ তুই চলের না কইলে তো তোর বেটিয়ে তোর আসল যেখান, অখান কইলিবো। মানে কতটুক খবিস তুমরা আরে আন্দাজ করিয়া দেখিও। বেটা দুগু হুরুতা তো ইয়া যে, মানে পাবলিকে তুমরারে সাপোর্ট করায়, মানে সাঙ্গ উঠি যাও, খবিস অকল।